냉장고 탈취의 신, 탐사 트리플 냉장고 탈취제 사용 후기. 이걸 나만 모르고 있었네. 쿠팡에서 탐사 트리플 냉장고 탈취제를 발견하고 바로 구매해봤음. 300ml 대용량 2개 세트라서 냉장고에서 나는 김치 냄새와 생선 비린내를 확 잡아준다고 하더라고. 설치도 간편하고 디자인이 심플해서 눈에 띄지 않아 좋았어. 활성탄과 숯 성분 덕분에 냄새 제거가 확실히 효과적이었고, 사용한 지 며칠 만에 냉장고 안에 불쾌한 냄새가 거의 사라졌지. 다만 사용기간이 명시되어 있지 않아서 교체 시기를 잘 모르겠지만 이 가격에 이 성능이면 정말 만족스러워. 냉장고 탈취제 고민 중이라면 추천할게. 마음에 드니깐 별 5개.